चलो गुणजित गुणेद्यः नक्तं दिवं सकरुणं तव पाद पद्मं मोहं कर्षं बहकृतं न भजे बन्ध
तेजस्तरन्ति तरसा त्वयि तृप्त तृष्णाः रागे कृते ऋतपथे त्वयि राम कृष्णे मर्त्यामृतं तव पदं मरणोर्मि नाशं तस्मात् त्वमेव शरणं मम दीन बन्धो कृत्यं करोति कलुषं कुहकान्तकारी श्नान्तं शिवं सुविमलं तव नाम नाथ यस्मादहं त्वशरणो जगदे त्वमेव शरणं मम दीन बन्धो ॐ स्थापकाय च धर्मस्य सर्वधर्म स्वरूपिणे वरिष्ठाय रामकृष्णाय ते नमः ॐ नमः श्री भगवते रामकृष्णाय नमो नमः ॐ नमः श्री भगवते रामकृष्णाय नमो नमः ॐ नमः श्री भगवते रामकृष्णाय नमो नमः। सर्वमाङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके नारायणे नमोऽस्तुते सृष्टिस्थितिविनाशाना शक्ति नारायणी नमोऽस्तुते।
लज्जापटावृते नित्यं शारदे ज्ञानदायिके पापेभ्यो न सदा रक्ष कृपामयि नमोऽस्तु ते रामकृष्णगतप्राणां तन्नाम श्रवणप्रिया तद्भावरञ्जिताकारा प्रणमामि मुहुर्मुहुः पवित्रं चरितं यस्याः पवित्रं जीवनं तथा पवित्रता स्वरूपिण्यै तस्यै कुर्मो नमो नमः देवीं प्रसन्नं
प्रसन्नां प्रणतातिहन्त्रीं योगीन्द्रपूज्यां युगधर्मपात्रीं तां शारदां भक्तिविज्ञानदात्रीं दयास्वरूपां प्रणमामि नित्यम् स्नेहेन बध्नासि मानोस्मरीयम् शेषान् सगुणीकरोषि आहेतुनानो दयसे सदोषान् स्वाङ्के गृहीत्वायदिदं विचित्रम् प्रसीदमातर्विनयेन याचे नित्यं भव स्नेहवती सुतेषु प्रेमैकबिन्दुं चिरदग्धचित्ते विशिञ्च चित्तं गुरुणा सुशान्तं जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे श्रित्वा प्रणमामि मुहुर्मुहुः प्रणमामि मुहुर्मुहुः। పేజ్ 200 200 जय जय रामकृष्ण भुवन मङ्गल जय जय रामकृष्ण भुवन मङ्गल जय माता श्यामसुत अति निरमल जय माता श्यामसुत अति निरमल जय जय रामकृष्ण भुवन मङ्गल जय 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 विवेकानन्द परम दयाल जय विवेकानन्द परम दयाल प्रभु रमानस सुत जय श्रीरखाल प्रभु रमानस सुत जय श्रीरखाल जय जय रामकृष्ण भुवन मङ्गल जय जय रामकृष्ण भुवन
प्रेमा माया काले वारा जय प्रेमानंद प्रेमा माया काले वारा जय शिवानंद जय लीला सहचारा जय शिवानंद जय लीला सहचारा योगी योगानंद जय नित्या निरंजना योगी योगानंद जय नित्या शशि गुरुपदे गत तनुमाना जय शशि गुरुपदे गत तनुमाना जय जय राम कृष्ण भुवन मंगल जय जय आनंद सेवा पर योगी वर अद्भुत आनंद अभेदानंद जय गत मोहबंध अभेदानंद जय गत मोहबंध योग त्याग व्रत तुरिया आख्यात योग रत त्याग व्रत तुरिया आख्यात शरत सुधीर शांत जन गणनाथ शरत सुधीर शांत जन सुधीर शांत जन गणनाथ शरत सुधीर शांत जन गणनाथ जय जय राम कृष्ण भुवन मंगल गंगाधर धीरा जीवे शिव सेवा व्रत गंगाधर धीरा जय श्री विज्ञानानंद प्रशांत गंभीर जय श्री विज्ञानानंद प्रशांत गोपाल मात्र सेवा परायण प्रवीण गोपाल मात्र सेवा परायण शारद शारद पदे गत प्राण मान शारद शारद पदे जय राम कृष्ण भुवन मंगल जय भुवन मंगल बालक चरित्र जय सुबोध सरण बालक चरित्र जय त्याग वीर विवेक संबल नागवर त्याग वीर विवेक संबल कथा मृता
भैरव जया विश्वासा आकार गिरीश भैरव जया विश्वास आकार जय जय राम कृष्ण भुवन मंगल जय जय कृष्ण दास दास जया साबाकार राम कृष्ण दास दास जया साबाकार राम कृष्ण लीला स्थान जय बार बार राम कृष्ण लीला स्थान जय कृष्ण नाम जय श्रवण मंगल राम कृष्ण नाम जय श्रवण मंगल राम कृष्ण नाम जय श्रवण मंगल राम कृष्ण नाम जय कतवांछित जय चरण कमल भगत वांछित जय चरण कमल जय जय राम कृष्ण भुवन मंगल जय श्याम सुत अति निरमल जय माता श्याम सुत अति निरमल जय जय राम कृष्ण भुवन मंगल जय जय राम कृष्ण भुवन जय जय राम कृष्ण भुवन मंगल रामकृष्ण शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं जय जय रामकृष्ण शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं जय जय रामकृष्ण शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं जय जय रामकृष्ण शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं कृपा हि केवलं कृपा हि केवलं कृपा हि केवलं शरणं प्रभो कृपा हि केवलं कृपा हि केवलं शरणं जय जय रामकृष्ण शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं जय जय रामकृष्ण शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं शरणागतोऽहं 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 शरणं प्रभो शरणागतोऽहं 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 शरणं जय जय रामकृष्ण शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं जय जय रामकृष्ण शरणं राम
नमो श्री गुरवे नमो श्री गुरवे नमो नमः नमो श्री गुरवे नमो श्री गुरवे नमो श्री गुरवे नमो नमः रामकृष्ण शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं जय जय रामकृष्ण शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं रामकृष्ण रामकृष्ण जय जय रामकृष्ण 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 जय जय रामकृष्ण जय जय रामकृष्ण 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 शरणं रामकृष्ण शरणं रामकृष्ण शरणं शरणं जय जय रामकृष्ण शरणं शरणं जय जय रामकृष्ण शरणं शरणं जय भगवान श्री राम कृष्ण देव की जय जय श्री शारदा माई की जय जय स्वामी विवेकानंद महाराज जी की जय जय स्वामी शारदानंद महाराज जी की जय स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः श्री रामकृष्ण वारी 16 మంది సన్యాస శిష్యులలో ఒకరైన స్వామి శారదానంద మహారాజ్ వారి జయంతిని మనం ఈరోజు జరుపుకుంటున్నాం.
ప్రతి సంవత్సరం మనము ఈ 16 మంది సన్యాస శిష్యుల జయంతులు జరుపుకుంటున్నాం వివేకానంద స్వామిజీయే కాకుండా మిగతా 15 మంది సన్యాస శిష్యుల జీవితాలు వాళ్ళ బోధలు కూడా మనకి ఆధ్యాత్మిక మార్గంలో ఉన్న ముముక్షు మార్గంలో ఉన్న మనకి దారిదీపాలుగా ఉపయోగపడతాయి ఈ జయంతులు మనకి వాళ్ళ జీవితాల్లో తొంగి చూడటానికి వాళ్ళ సందేశాన్ని ఒకసారి స్మరించుకోవడానికి అవకాశం కల్పిస్తాయి ఇప్పుడు అరగంట సమయమే ఉంది అరగంట సమయంలో పూర్తిగా వారి జీవిత సందేశాన్ని వివరించలేకపోయినా ఒక విహంగ వీక్షణం చేయడానికి ప్రయత్నం చేద్దాం స్వామి శారదాంజీ మహారాజ్ వారు ప్రథమ పరిచయం రామకృష్ణ వారికి మొదటిసారి రావటం ఎలా జరిగిందంటే కాళీ ప్రసాద్ అనే వ్యక్తి ఇండియన్ మిర్రర్ అనేటువంటి పత్రికలో కేశవ చంద్రసేన్ బ్రహ్మ సమాజ్ వ్యవస్థాపకుడు రామకృష్ణ వారి గురించి ఒక ఆర్టికల్ రాస్తారు ఆయన ఆ వ్యాసాన్ని చదివిన తర్వాత ఆ కాళీప్రసాద్కి శారదాంజీ మహారాజ్ వారికి అంటే అప్పుడు ఆయన శరత్చంద్ర చక్రవర్తి రామకృష్ణ వారిని ఒకసారి చూడాలి సందర్శించాలని అభిలాష కలిగింది అభిలాష కలిగిన తర్వాత వాళ్ళందరూ కలిసి ఒకరోజు వారి దగ్గరికి వెళ్తారు రామకృష్ణ వారికి ఎవరిని చూసిన తర్వాత అర్థమైపోయేది ఆయన తన స్వజనం ఆంతరంగికుడు అని అర్థమైపోయింది తర్వాత ఆయన రామకృష్ణుల పట్ల ఆకర్షితులై శరత్చంద్ర చక్రవర్తి దక్షిణేశ్వరం వెళుతుండేవారు ఒకరోజు ఆయన అలా వెళ్ళినప్పుడు రామకృష్ణుల వారు కలకత్తా ప్రయాణం అవుతారు కలకత్తాలోని మణిమల్లిక్ ఇంటికి వెళుతూ ఉంటారు ఆయన సత్సంగం నిర్వహించడానికి 1983లో ఇది రామకృష్ణుల వారు పక్కనున్నటువంటి బాబూరావు మహారాజుతో అంటారు శరత్చంద్ర చక్రవర్తికి కూడా నేను ఎక్కడికి వెళుతున్నానని చెప్పు అక్కడికి వచ్చి ఆయన కూడా సత్సంగంలో పాల్గొనవచ్చని అక్కడ ఆ రోజు శరత్చంద్ర చక్రవర్తి మహారాజ్ స్వామి శారదాంజీ మహారాజ్ తన ఇంకొక ఇద్దరు స్నేహితులతో కలిసి అక్కడ సత్సంగానికి వెళ్తారు మణిమల్లికి ఇంట్లో జరిగినటువంటి సత్సంగం అక్కడ వాళ్ళకి వెళితే వాళ్ళు కనపడినటువంటి దృశ్యం ఏమిటంటే రామకృష్ణ వారు నృత్యం చేస్తూ ఉంటారు చాలామంది భక్తులు ఉంటారు కొద్దిమంది నవ్వుతున్నారు కొద్దిమంది కింద పడి దొర్లుతున్నారు కొద్దిమంది భావపారవస్యంలో మునిగి ఉన్నారు శరత్చంద్ర చక్రవర్తి దృష్టి మాత్రం రామకృష్ణులు మాత్రమే వారిపైనే ఉంది వారి అద్భుతమైనటువంటి నృత్యం ఒక భావపారవస్య స్థితిలో మిగతా వాళ్ళు కొంత అనుకరిస్తూ ఉండొచ్చు వాళ్ళు కూడా భావపారవస్య స్థితిని కలిగించారు రామకృష్ణుల వారు ఆ నృత్యం గురించి శారదాంజీ మహారాజ్ వారు అద్భుతంగా వర్ణిస్తారు అది మొత్తం ఇక్కడ మనం సమయం లేదు కాబట్టి మీరు చదువుకోవడానికి ప్రయత్నం చేయండి ఎక్కడా కృత్రిమత్వం లేదు అక్కడ అసహజమైనటువంటి అభినయం ఎక్కడా లేదు భగవంతుడికి సంబంధించి మనం మన ధర్మంలో చెప్పేటువంటి విషయం ఏంటంటే ఆయన ఆనంద సాగరుడు ఆ ఆనంద సాగరుడు ఎప్పుడైతే ఈ అనుభవంలోకి వచ్చారో సాగరం కాబట్టి ఆ సాగరం చెలియలి కట్ట దాటి బయటికి రావడానికి ప్రయత్నిస్తున్నదా అన్నట్లుగా రామకృష్ణుల వారు అనంత ఆనంద సాగరంలో మునిగి ఆ ఆనంద సాగరం నుంచి కొంత నీరు జలం బయటికి వచ్చి మిగతా వాళ్ళందరినీ కూడా ఆ ప్రవాహం వాళ్ళ మీద కూడా వెళ్ళి వాళ్ళు కూడా భావపరిస్థితిలో వెళ్ళడానికి అవకాశం కలిగించింది శారదానంద స్వామి వారు రాస్తారు ఒక పెద్ద విశాలమైనటువంటి సరస్సులో ఒక పెద్ద చేప ఇంకేమీ లేదు విశాలమైనటువంటి సరస్సు ఒక పెద్ద చేప ఆ పెద్ద చేప కొద్దిసార్లు వేగంగా కొన్నిసార్లు మెల్లగా ఆ సరస్సులో తిరుగుతుంది ఆ విధంగా అనిపించింది ఆయనకి ఆ నృత్య భంగిమ ఆ నాట్యం ఎక్కడా అసహజమైనటువంటి అభినయం లేకుండా ఆ భంగిమలు అవి అంటే స్పాంటేనియస్గా అంటాం కదా తన ప్రమేయం లేకుండా తను నృత్యం చేస్తున్నానని కూడా రామకృష్ణ పరమహంస వారికి తెలియకపోవచ్చు ఆ ఆనంద సాగరంలో ఆయన అనుభవిస్తూ ఆ నృత్య భంగిమని ఆ నాట్యాన్ని అది చూసిన తర్వాత శారదానంద మహారాజ్ వారు జన్మ ధన్యమైంది అనుకున్నారు అంటే మనకప్పుడు ఇప్పుడు వీడియోలు లేవు కాబట్టి మనకు చూసే అవకాశం లేదు
కానీ అది ఆయనకి జీవితంలో ఒక చెరగని ముద్ర వేసింది ఆయన మీద. రామకృష్ణ వారు మిగతా సన్యాస శిష్యులాగానే శారదానంద స్వామీజీ వారిని కూడా తన దగ్గర ఒక రాత్రి ఉండమని అప్పుడప్పుడు చెబుతూ వారికి సాధనలు పరిచయం చేస్తూ వారి ధ్యానానికి సహకరిస్తూ ఉండేవారు. ధ్యానం కుదురుకోవట్లేదని అన్నప్పుడు ధ్యానం ఎలా చేయాలో అని చెప్తారు. నువ్వు సగుణ సాకార బ్రహ్మాన్ని ఉపాసించదలిచితే ఎలా చేయాలి, నిర్గుణ నిరాకారాన్ని ఉపాసిస్తే ఎలా ధ్యాన భంగిమ ఉండాలి అది చెప్తారు. ఒకరోజు నువ్వు ధ్యానం చేస్తున్నప్పుడు నువ్వు భగవంతుని ఏ దేవత రూపంలో చూడాలని కోరుకుంటున్నావు అని అడుగుతారు. అప్పుడు శారదానంద మహారాజు, నేను ఏ భంగిమలో ఏ దేవతను చూడాలని కోరుకోవట్లేదు, నాకు అలాంటి దర్శనాల మీద పెద్ద ఆసక్తి ఏమి లేదు, నేను అందరిలో భగవంతుని చూడాలని కోరుకుంటున్నాను అన్నారు. అప్పుడు రామకృష్ణ పరమహంస వారు, అది ఆధ్యాత్మిక జీవితంలో అది చివరి మెట్టు, అది చివరికి నీకు సిద్ధిస్తుంది, అయితే నాకు అదొక్కటే కావాలి, ఇంకేం అవసరం లేదంటారు శారదానంద మహారాజు వారు. అది చివరి మెట్టు అని అన్నప్పుడు ఇంకా శారదానంద వారు, నాకు అదొకటే కావాలి, నేను దానికోసమే నా శాయశక్తులు కృషి చేస్తానంటే రామకృష్ణ వారు ఆశీర్వదిస్తారు, నీకు తప్పకుండా అది చేకూరుతుందని. కాలాంతరంలో ఒక భక్తుడు అడుగుతారు శారదానంద మహారాజుని, మహారాజ్ మీరు ఎందుకు మమ్మల్ని ఇంతగా ప్రేమిస్తారని. శారదానంద మహారాజు అప్పుడేం సమాధానం చెప్పరు, చెప్పకుండా మళ్ళీ తర్వాత రెండోసారి ఆ భక్తుడు శారదానంద మహారాజ్ దగ్గరికి వెళ్ళినప్పుడు, నేను మొన్న బేలూరు మఠం వెళ్ళాను, బేలూరు మఠం వెళ్ళి గురు మహారాజుకి సాష్టాంగ ప్రణామం చేసుకున్నాను, చేసుకున్నప్పుడు నాకు ఒక దర్శనం కలిగింది, ఆ దర్శనంలో గురు మహారాజ్ చెప్పారు, నువ్వు అందరిలో భగవంతుడిని చూస్తున్నావు కాబట్టి అందరినీ అలా ప్రేమించగలుగుతున్నావు అని. అంటే అది హయ్యెస్ట్ స్థితి ఆధ్యాత్మికతలో. కాబట్టి శారదానంద మహారాజ్ వారు మనం ఒక అంటే బ్రహ్మజ్ఞాని, స్థితప్రజ్ఞుడు, మృదు స్వభావి, నిమ్మదస్తుడు, ఎవరిని బాధ పెట్టేవాడు కాదుతున్న మాటలతో ఆయన ఒక స్థితప్రజ్ఞుడైనే చెప్పచ్చు. నిఖిలానంజీ మహారాజు రాస్తారు, మన భగవద్గీతలో శ్లోకం ఉంది కదా, ఆపూర్యమాణమచల ప్రతిష్టం సముద్రం ఆప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సశాంతి మాప్నోతి న కామకామి. ఆ శ్లోకానికి సజీవ వ్యాఖ్య అని మన ఎవరైనా చెప్పాలంటే శారదానంద స్వామీజీని పేర్కొనవచ్చు. ప్రపంచంలో ఎన్నైనా జరగని, చుట్టుపక్కల ఎన్నైనా జరగని అలజడి సృష్టించేటువంటి కార్యక్రమాలు, అంటే తన మనస్సు అనేటువంటి సముద్రం, ప్రశాంత సముద్రం కల్లోలం అవటానికి మనకి చిన్న చిన్న విషయాలకి మన మనసు కల్లోలం అవుతుంది. మనసును సముద్రం అని అనుకుంటే అది ఎప్పుడూ కల్లోల సముద్రంగానే ఉంటుంది మన మనస్సు అనేటువంటి. కానీ శారదానంద స్వామీజీ వారి ఆ మనో సముద్రం మాత్రం ఎప్పుడూ కల్లోలానికి లోనవ్వలేదు, చుట్టుపక్కల పరిస్థితి ఇలా ఉన్నప్పటికీ కూడా. అది స్థితప్రజ్ఞుడి యొక్క లక్షణం. బాహ్య ప్రపంచంలో ఏమైనప్పటికీ కూడా అంత ప్రశాంతతని కోల్పోనటువంటి వ్యక్తి స్థితప్రజ్ఞుడని పేర్కొనవచ్చు. ఆయన 1896 అమెరికా వెళ్తారు. అమెరికా వెళ్ళినప్పుడు ఓడ మీద వెళుతున్నప్పుడు మధ్యధరా సముద్రంలో ఓడ ఉన్నప్పుడు ఆ ఓడ తుఫాన్లో చిక్కుకుంటుంది. తుఫాన్లో చిక్కుకుంటే ప్రయాణికులందరూ కూడా ఇక ఓడ మునిగిపోతుంది అని అనుకుంటారు. భయంకరమైన తుఫాన్లో చిక్కుకుంటుంది, అది ఊగిపోతూ ఉంటుంది అన్నమాట ఓడ. అందరూ అరుపులు, పెడబొబ్బలు, ఏడుపులు పెడుతూ అటు ఇటు కేకలు వేస్తున్నప్పటికీ కూడా శారదానంద స్వామీజీ వారు మాత్రం అలానే ప్రశాంత గంభీర సముద్రంలా కూర్చుండిపోయారు ఆయన. ఎందుకంటే ఆత్మజ్ఞాని కాబట్టి జీవితం మరణం రెండు ఒకటే కాబట్టి అంతా భగవద్ఇచ్ఛమేరకు జరుగుతుందని, వారు భగవంతుడికి పూర్తిగా శరణాగతి పొంది ఉంటారు కాబట్టి నన్ను అడిగితే ఆ ఓడ ఆ రోజు రక్షింపబడటానికి కారణం ఆ ఓడలో ఒక ఆత్మజ్ఞాని ఉన్నాడు కాబట్టి. శారదానంద స్వామీజీ ఒకసారి కాశీ వెళ్తారు జనరల్ సెక్రటరీగా ఉన్నప్పుడు. ఆయన మీకు తెలుసు 1898 నుంచి 1927 వరకు 29 సంవత్సరాలు ఈ రామకృష్ణ మహాసంఘానికి ప్రధాన కార్యదర్శిగా పనిచేశారు. 29 సంవత్సరాలు ఈ సంస్థ ప్రారంభ దశలో ఉన్నప్పుడు అంటే ప్రధాన కార్యదర్శిగా ఉండటం అంటే ఎంత బృహత్తరమైనటువంటి బాధ్యతతో మనం అర్థం చేసుకోవచ్చు. ఆ బృహత్తరమైనటువంటి బాధ్యతని చాలా సమర్థవంతంగా నిర్వహించారు, ఎందుకంటే ఆత్మజ్ఞాని కాబట్టి. కాశీ వెళ్ళినప్పుడు అక్కడ ఉన్నటువంటి సన్యాసులు అడుగుతారు, మహారాజ్, ఒక సన్యాసి అడుగుతారు ఇలా, మేము భగవంతుడిని చూడలేదు, భగవంతుడి యొక్క ఉనికి గురించి మాకు తెలియదు, ఉన్నాడో లేడో నిశ్చయంగా చెప్పలేనటువంటి ఆ భగవంతుడిని ఎలా ప్రేమించాలి? అప్పుడు మహారాజు అంటారు, నువ్వు మీ గురువు వాక్యాలని స్మరించుకొని గురువు ఏమి చేయమన్నారో అది చేయి, నీకు క్రమక్రమంగా ధ్యానం కుదురుకుంటుంది. గురువుగా ఏదైతే మంత్రాన్ని ఇచ్చారో ఆ మంత్రాన్ని నువ్వు పునశ్చరణ చేస్తూ ఉండు,
నీకు మిగతా విషయాలన్నీ తర్వాత అవగతమవుతాయని. ఆ నమ్మకము ఆ విశ్వాసం ఉండదు. ఆయన అంటారు, గురువు చెప్పినటువంటి నియమాలు ఏదైతే ఉన్నాయో, గురువు చెప్పినటువంటి సూచనలు ఏదైతే ఉన్నాయో, సగం కూడా శ్రద్ధగా చేసేవాళ్ళు తక్కువ అంటారు. కనీసం సగం చేసినా కూడా ఎంతో ఫలం ఫలితం కలుగుతుందంటారు. మంత్రం ఒక్కసారైనా ప్రేమతో భగవంతుని నామాన్ని పునశ్చరణ చేయి, మనసు మాలిన్యం పోతుంది, నిర్మలం అవుతుందని చెప్తారు. ఇంకొక శిష్యుడు అడుగుతారు, నేను రామకృష్ణ వారి జీవిత చరిత్ర చదువుతున్నాను, అయినా కూడా నాకేమీ ఆనందం కలగట్లేదంటారు. అప్పుడు శరదానంద మహారాజు వారు అంటారు, కేవలం అంటే ఒక విషయ పరిజ్ఞానం కోసం, సమాచారం తెలుసుకోవటం కోసం అధ్యయనం చేయటం వల్ల నీకు ఆనందం కలగదు. ఆనందం రావాలంటే నీలో హృదయం స్పందించాలి. నీలో కాస్త ప్రేమ ఉండి ఏ వ్యక్తి గురించి అయితే చదువుతున్నావో ఆ వ్యక్తి గురించి చదివేటప్పుడు హృదయంలో కనుక హృదయంలో స్పందిస్తే నవ్వుకు అప్పుడు ఆనందం వస్తుందంట. ఎంత బుద్ధి కుశలత ఉన్నప్పటికీ కూడా ఈ బుద్ధి నైషిత్యం ద్వారా, ఫర్ ద సటిలిటీ ఆఫ్ ది ఇంటలెక్ట్, నువ్వేమీ సాధించలేవు. ప్రేమ ఉండాలి, భావం ఉండాలి. ఆ భావంతో చదువు, అప్పుడు నీకు ఆనందం కలుగుతుంది, మళ్ళీ మళ్ళీ చదవాలనిపిస్తుంది అని చెప్తారు. అంటే కేవలం ఒక సమాచారం కోసం ఆయన ఏం చేశారు, ఎప్పుడు ఏ సాధన చేశారు, ఎప్పుడు ఎక్కడున్నారు, ఇలాంటి విషయ సమాచారం సేకరణ కాకుండా నీ హృదయాన్ని కనుక నువ్వు అక్కడ పెట్టి చదివితే వ్యక్తి మీద ప్రేమ జనిస్తుంది, ఎవరి గురించి చదువుతున్నావు, అప్పుడు నీకు లోపల నుంచి ఆ చదువు ద్వారా అధ్యయనం ద్వారా ఆనందం వస్తుందని చెప్తారు. ఒకసారి మహారాజు దగ్గరికి ఒక ఇద్దరు యువ శాస్త్రవేత్తలు వస్తారు. యువ శాస్త్రవేత్తలు, వాళ్ళు భగవంతుడి గురించి పెద్దగా నమ్మకం లేనటువంటి వాడు. వాళ్ళు వచ్చి మహారాజుని అడుగుతారు, మహారాజు భగవంతుడు ఉన్నాడా? మహారాజు అవును ఉన్నాడంట. రుజువు ఏంటి అంటే ఋషివాక్యాలు, ఉపనిషత్తులు చెప్తున్నాయి, భగవద్గీత చెప్తుంది, ఆ ఋషివాక్యాన్ని మనం నమ్మాలి. ఎందుకు నమ్మాలి? ఋషులు కూడా పొరబడి ఉండొచ్చు కదా అంటారు వాళ్ళిద్దరు. అందరూ పొరబడతారా అంటారు. వాళ్ళకి ఏమవసరం, అబద్ధాలు చెప్పాల్సిన అవసరం, అందరూ పొరబడతారా? వాళ్ళు అనుభవపూర్వకంగా తెలుసుకున్నటువంటి విషయాలను అక్కడ చెప్పారు. సరే మీరు నమ్మట్లే అంటారు. నాకు అనుభవం అయితే తప్ప, ఆ ఉనికి గురించి నాకు ప్రత్యక్షంగా అనుభవం తెలిస్తే తప్ప మేము నమ్మమంటారు యువ శాస్త్రవేత్తలు. అప్పుడు శరదానంద మహారాజు అంటారు, నువ్వు ఇంగ్లాండ్ వెళ్ళలేదు, ఇంగ్లాండ్ని నువ్వు చూడలేదు. మీ మిత్రులు ఎవరో ఇంగ్లాండ్ వెళ్ళి చూసొచ్చారు, ఇంగ్లాండ్ ఇలా ఉంది అలా ఉందని చెప్పారు లండన్ అదంతా. నువ్వు నమ్ముతావా నమ్మవా? వాళ్ళు వెళ్ళి చూసొచ్చారు, అది నీదేదో అనుభవం, నీదేదో కళ అంటావా అనం కదా. నువ్వు చూడలేదు ఇంగ్లాండ్, నీకు తెలియదు. ఇది సాధారణమైన ఉదాహరణ. కానీ నువ్వు వాళ్ళ అది అనుభవాన్ని నువ్వు స్వీకరిస్తున్నావు కదా. నువ్వు ప్రత్యక్షంగా ఇంగ్లాండ్ వెళ్ళి నువ్వు చూడలేదు ఇంగ్లాండ్, వాళ్ళు వెళ్ళి చూసొచ్చారు, వాళ్ళ అనుభవాన్ని నీతో పంచుకున్నారు అంతే. అదేవిధంగా మన ఋషులు మునులు వాళ్ళ అనుభవాన్ని మనతో పంచుకున్నారు. రామకృష్ణుల వారు ఈ కాలంలో మనకి ఈ సందేహాలు నివృత్తి చేయడానికి ఆయన సాధన చేసి తన జీవితంలో భగవంతుడిని సాక్షాత్కరింప చేసుకొని ఆధ్యాత్మిక సంబంధించి మనకున్నటువంటి సందేహాన్ని నివృత్తి చేయడానికి అవతరించారు అని చెప్తారు. మాస్టర్ చెప్పారు మనకి, ఏం చెప్పారు గురు మహారాజు, నువ్వు తీవ్ర వ్యాకులతతో కనుక భగవంతుని ప్రార్థించి భగవంతుని పొందాలన్నటువంటి ఆకాంక్షను కనుక నీలో తీవ్రంగా ఉంటే నువ్వు తప్పకుండా దర్శిస్తావని చెప్తారు. సో ఆకాంక్షను తీవ్రతరం చేసుకోండి అని చెప్తారు. వాళ్ళు సంతృప్తి చెంది వెళ్ళిపోతారు. 1886లో రామకృష్ణుల వారు మహాసమాధి చెందిన తర్వాత శారదానంద స్వామీజీ మిగతా సన్యాసి శిష్యుల్లాగానే తీర్థయాత్రలకు వెళ్తారు. భారతదేశంలోని పెద్ద పెద్ద తీర్థస్థానాలన్నింటినీ కూడా సందర్శిస్తారు, తపస్సు చేస్తారు, సాధన చేస్తారు. ఋషికేశ్ వెళ్తారు, అక్కడ చాలా కాలం ఉంటారు. ఋషికేశ్లో ఉన్నప్పుడు తపస్సు చేస్తున్నప్పుడు చాలామంది అక్కడ సిద్ధులున్నారని చెప్తే ఆయన చాలా వెతుకుతారు. కానీ ఎక్కడ కూడా అంటే రామకృష్ణుల వారి స్థాయి ఆధ్యాత్మికత కానీ ఆ రోజుల్లోనే, అంటే ఎందుకంటే రామకృష్ణుల వారి దగ్గర శిష్యరికం చేశారు, ఇంకెవరన్నా మహాత్ములు ఉన్నారేమో ఆ విధంగా సాధన చేసినటువంటి వాళ్ళు, ఆ విధంగా ఆత్మజ్ఞానం పొందినటువంటి వాళ్ళని కొంత అన్వేషిస్తారు. కానీ ఎవరూ కనపడరు. హిమాలయాలు తపస్థలాలు కదా, అవి సాంప్రదాయకమైనటువంటి తపస్థలాలు. కొన్ని వందల సంవత్సరాలుగా ఎంతోమంది మునులు ఋషులు తపస్సు చేసి అక్కడ ఆత్మసాక్షాత్కారం పొందినటువంటి స్థలాలు అవి. ఆయన ఆ 19వ శతాబ్దం చివరి దశకంలో అక్కడికి వెళ్ళి తపస్సు చేసి అక్కడ సిద్ధి పొందినటువంటి వాళ్ళు ఎవరు ఉన్నారని వెతికారు. కానీ
ఎవరు పెద్దగా కనపడలేదు. ఒకరోజు శారదానంజీ మహారాజు, తూరియానంజీ మహారాజు, ఋషికేష్ నుంచి నీలకంఠేశ్వర శివ అనే ఒక 16 మైళ్ళు ఉంటుంది అక్కడికి, ఆ దేవాలయాన్ని దర్శించడానికి వెళ్తారు. మళ్ళీ వచ్చేటప్పుడు చీకటి పడిపోతుంది, దారి తప్పుతారు. దారి తప్పి ఎటెళ్ళలో తెలియదు, అక్కడంతా అడవి. అప్పుడు ఒక నిర్ణయానికి వస్తారు, మనం ఇప్పుడు ఇద్దరం దారి తప్పి పోవడం కన్నా నేను ఒక మార్గంలో వెళ్తాను, నువ్వు ఒక మార్గంలో వెళ్ళు, సమీపంలో ఉన్న గ్రామం కనుక కలిస్తే తెలిస్తే మనకి ఆ గ్రామస్తులను తీసుకొని మళ్ళీ మిగతా వాళ్ళ కోసం మనం అన్వేషిద్దాం, నీకోసం నేను అన్వేషిస్తాను, లేకపోతే నా కోసం నువ్వు అన్వేషిద్దు కానీ అని. సో ఇద్దరు వేరే వేరే మార్గాల్లో వెళ్తారు. తురియానంద మహారాజు వారు ఒక సమీప గ్రామానికి చేరుకుంటారు. చేరుకున్న తర్వాత అప్పటికి చీకటి పడిపోతుంది, పొద్దుపోతుంది. మరి శారదానంద మహారాజు కూడా ఏదో గ్రామం చేరుకునే ఉంటారని అనుకుంటారు ఆయన. కానీ ఇక తెల్లవారుజామున అక్కడ ఇంకొక ఆశ్రమాన్ని చేరుకుంటారు ఆయన. ఆశ్రమంలో నుంచి ఇంకొక సన్యాసిని సాధువుని పట్టుకొని అడవి అంత గాలిస్తే ఒక చిన్న పర్వత శిల మీద కూర్చొని ధ్యానం చేసుకుంటూ ఉంటారు శారదానంద మహారాజు వారు. రాత్రంతా ఇక్కడే ఉన్నారా, ఏం భయం లేకుండా, క్రూరముగాలు భయం లేకుండా ఎలా ఉండగలిగారంటే, శారదానంద మహారాజు ఒక మాట అంటారు, మరణం అనివార్యమైనప్పుడు అదంతా పులులు సంచరించే స్థలం, రాత్రంతా ఆ బండరాయి మీద కూర్చొని ధ్యానం చేశారు ఆయన. మరణం అనివార్యమైనప్పుడు భగవంతుడి నామాన్ని స్మరిస్తూ మరణించడం ఉత్తమం కదా అంటారు. అరే ఎంత ధైర్యం ఉండాలి, ఎవరైతే ఆత్మసాక్షాత్కారం పొందుతారో, భగవంతుడి మీద పూర్తి విశ్వాసం ఉంటుందో, వాళ్ళకి సృష్టిలో ఉన్నటువంటి ఏ శక్తి కూడా వాళ్ళకి హాని కలిగించలేదు. శారదానంద మహారాజు వారు చేసినటువంటి ఒక బృహత్తర కార్యం ఏమిటంటే, శ్రీ శ్రీ రామకృష్ణుల వారి లీలా ప్రసంగాన్ని రాయటం. అది మ్యాగ్నం ఓపస్, ఒక బృహత్ గ్రంథం. 10 సంవత్సరాలు శ్రమించి ఈరోజు రామకృష్ణుల వారి జీవిత చరిత్రను మనం చదువుకోగలుగుతున్నామంటే, వారి జీవిత విశేషాలని ఆకలింపు చేసుకోగలుగుతున్నామంటే, అది చదివి మనం ప్రేరణ పొందుతున్నామంటే, అది శారదానంద మహారాజు వారు మనకి పెట్టినటువంటి భిక్ష. 1909 నుంచి 1919 వరకు 10 సంవత్సరాలు శ్రమించి ఆ గ్రంథాన్ని రాశారు. 1908 ఉద్బోధన గృహాన్ని ఆయన అమ్మ కోసం కట్టి అక్కడ శారదామాత అక్కడికి వచ్చిన తర్వాత ఈ కార్యక్రమానికి పూనుకుంటారు. ఎందుకు వారు లీలా ప్రసంగం రాశారంటే, వారు బెంగాలీ మాసపత్రిక ఉద్బోధనకి సంపాదకులుగా ఉండేవారు. అంతకుముందు స్వామి త్రిగుణాతీత మహారాజ్ దానికి సంపాదకులుగా ఉండేవారు. 1904 ఆయన అమెరికా వెళ్తారు. అమెరికా వెళ్ళిన తర్వాత ఆ బాధ్యత కూడా శారదానంద మహారాజు వారు పైపడుతుంది. ఆ బాధ్యతను స్వీకరించి గ్రంథ పరిచయం కోసం రకరకాల గ్రంథాలు వస్తూ ఉండేవి. రామకృష్ణుల వారి మీద, వారి జీవితం మీద రకరకాల మనుషులు పుస్తకాలు రాయడం మొదలు పెడతారు. వాటిని అన్ని చూసిన తర్వాత రామకృష్ణ వారి గురించి చాలా, అంటే తెలియకుండా ఎక్కడెక్కడో ఎవరేదో అనుకుంటున్నాయి అన్నీ వారు పుస్తక రూపంలో ప్రచురించేసి ప్రజల్ని సందిగ్ధావస్థలో పడేసేటట్లున్నారు అని చెప్పి తప్పకుండా, ఎందుకంటే ప్రత్యక్ష సన్యాస శిష్యుడు కదా ఆయన, రామకృష్ణ వారి జీవితాన్ని, వాళ్ళ బోధాలను చూసినటువంటి వారు, విన్నటువంటి వారు, వాళ్ళ జీవితాన్ని చూసినటువంటి వారు, ఒక అథెంటిక్ బయోగ్రఫీ, ఒక వారి జీవిత చరిత్ర అవసరమని వారికి అనిపించి వారు ఆ కార్యక్రమానికి శ్రీకారం చుడతారు. ఆ ఉద్బోధన్ ఆ గృహాన్ని కట్టడానికి, అమ్మకి ఆ ఇల్లు కట్టడానికి కొంత అప్పు అవుతుంది కూడా. ఆ పుస్తకాన్ని కనుక ప్రచురిస్తే కొంత ధనం కూడా సమకూరుతుందని చెప్పి ఆ కార్యక్రమానికి శ్రీకారం చుట్టి సక్సెస్ఫుల్గా పూర్తి చేస్తారు. 1904 నుంచి 1920 వరకు దివ్యజన శారదాదేవి దేహత్యాగం చేసే వరకు 16 సంవత్సరాలు అమ్మకి నమ్మిన బంటుగా సేవకుడుగా ఉండి సేవ చేస్తారు. జగన్మాతకి సేవ చేసుకునే భాగ్యం సన్యాసి శిష్యులందరికన్నా ఎక్కువ శారదానంద మహారాజు కలుగుతుంది. అంతకుముందు త్రిగుణాతీతానందజీ, అంతకుముందు స్వామి యోగానంద మహారాజు వారు అమ్మకి సేవ చేసుకోగలుగుతారు. అమ్మ అంటుంది, నా బాధ్యతను స్వీకరించగలిగే వాళ్ళు ఎవరూ లేరు, నేను ఈ ఉద్బోధనలో శరత్తున్నంతకాలం, అంటే శారదానంద మహారాజు వారు, వారున్నంతకాలమే నేను ఉండగలను, ఎందుకంటే నా బాధ్యతను వేరే వాళ్ళు ఎవరూ స్వీకరించలేరని. 1904 నుంచి 1920 వరకు అమ్మకి ఆయన సేవ చేశారు. రామకృష్ణ వారి దగ్గర శిష్యరికం చేస్తున్నప్పుడు వారు, ఎందుకంటే సన్యాసం తీసుకోవాలని ఏ తల్లిదండ్రులకు ఇష్టం ఉండదు కదా, వాళ్ళ తల్లిదండ్రులు చాలా ప్రతికూలత ఎదురవుతుంది. వారి తండ్రి శ్రీ గిరీష్ చంద్ర చక్రవర్తి ఈయనకు వివాహం చేయాలని సంకల్పించి ఆయన దక్షిణేశ్వరం వెళ్ళకూడదని, రామకృష్ణ వారిని గురువుగా స్వీకరించకూడదని, మన కుల గురువు ఉన్నారు మనకి జగన్మోహన్ తర్కాలంకర్ అని, ఆయన్నే మనం గురువుగా స్వీకరించాలి, ఎక్కడికి వెళ్ళాల్సిన అవసరం లేదు నువ్వని చెప్పి
ఒకరోజు ఆయన పిలిచి గురువుగారితో విన్నపం చేసుకుంటాడు. ఇలా మా అబ్బాయి అక్కడికి వెళుతున్నాడు, ఎప్పుడు దక్షిణేశ్వరి, మీరు మనందరం రేపు వెళదాం, మన ఇద్దరం రామకృష్ణ వారి దగ్గరికి, మీరు కొన్ని కఠినమైనటువంటి ప్రశ్నలు సంధించండి వారికి, శాస్త్రపరమైనటువంటి విషయాలు అవి వారి సమాధానం చెప్పలేరు కాబట్టి ఇలా ఈ ప్రశ్నలకి సమాధానం చెప్పలేకపోయారు రామకృష్ణ అని చెప్పేసి నేను మా అబ్బాయిని శరత్చంద్ర చక్రవర్తిని కన్విన్స్ చేసి తీసుకొచ్చేస్తాను కానీ. అయితే అక్కడ శరత్చంద్ర చక్రవర్తి సేదాని మరవారు అక్కడ ఉన్నప్పుడే, రామకృష్ణ వారి దగ్గర ఉన్నప్పుడే వీళ్ళిద్దరు వెళ్ళి ఆ జగన్మోహన్ తర్కాలంకార్ కొన్ని ప్రశ్నలు అడుగుతారు రామకృష్ణ వారిని. ఆ ప్రశ్నలన్నింటికి కూడా ఆయన అవతారం, ఆయనకి తెలియనటువంటి విషయం ఉంటుంది. ఆయన సమాధానం, సంతృప్తికరమైన సమాధానం ఇచ్చిన తర్వాత ఆ జగన్మోహన్ తర్కాలంకార్ అంటారు, నేను మీ అబ్బాయి ఈ గురువు గారిని ఎంచుకోకూడదని నేను చెప్పను, చెప్పలేను అని చెప్తాడు. తర్వాత ఆయన సోదరుడు ఉంటాడు చారుచంద్ర చక్రవర్తి అని, ఆయనకు కూడా మంచి సంస్కారాలు ఉంటాయి. అయితే రామకృష్ణ వారు ఒకసారి అడుగుతారు శారదానందజీని, లాగేద్దామా అని. లాగేద్దామంటే ఈయన కూడా సన్యాసం చేసేయమంటావా అని. అప్పుడు శరత్ మహారాజ్ అంటారు, మీ ఇష్టం మహారాజ్, మీరు ఏ అనుకుంటే అది, మీరు ఏ తెలిస్తే అది అంటారు. అప్పుడు రామకృష్ణ వారే, వద్దొద్దులే, మీ అమ్మ బాధపడుతుంది, మీ నాన్న అమ్మ ఇద్దరు బాధపడతారు, ఇప్పటికే నేను చాలామంది జగన్మాతలకి క్షోభ కలిగించాను, ఎందుకంటే అప్పటికే మిగతా వాళ్ళందరినీ కూడా లాగారు కాబట్టి, సో వాళ్ళు ఇంకా దుఃఖాన్ని పొందటం నాకు ఇష్టం లేదు, ఒకటి చాలే, ఒక కుటుంబం నుంచి ఒకటి చాలంటారు. సో శారదానంద మహారాజ్ వారు కీను వివేకానంద స్వామీజీకి కూడా అద్భుతమైనటువంటి సంబంధం ఉండేది. ఆయన ఎంతటి మృదు స్వభావి నెమ్మదస్తుడు అంటే, ఎప్పుడు కూడా ఉద్వేగానికి లోనయ్యేవాడు కాదు, అసలు కోపం అనేటువంటిది వారికి లేస మాత్రం కూడా లేదు. ఒకసారి ఏదో పని మీద స్వామీజీ ఆయన్ని కలకట్ట పంపిస్తారు, ఆ పని నెరవేరదు, పనిని సరిగ్గా నిర్వహించకుండా వెనక్కి వస్తారు. వచ్చిన తర్వాత ఇంకా స్వామీజీ పని జరగలేదని తన రుద్రరూపాన్ని చూపిస్తారు, ఆయన కోపడతారు. కోపడినప్పటికి కూడా వారిలో ఏం చలనం ఉండదు. అప్పుడు అది టీ సమయం, టీ కప్పులు వస్తాయి రెండు, సేదాని మహారాజుకి ఒకరికి, స్వామీజీకి ఒకరికి. సేదాని మహారాజు ఏం పట్టించుకోకుండా ప్రశాంతంగా టీ కప్పు తీసుకొని తాగటం మొదలు పెడతారు, ఏమి జరగనట్లే. స్వామీజీ, నీలో అసలు ఉడుపు రక్తం లేదు, చేప రక్తము, కపరక్తం ఉంది నీలో, అంటే అంత ఎలాంటి భావోద్వేగానికి లోనేవాడు కాదు సేదాని మహారాజు. అందుకనే అంత సమర్థవంతంగా ఈ జనరల్ సెక్రటరీ బాధ్యతలు, ప్రధాన కార్యదర్శి బాధ్యతలు నిర్వహించగలిగారు. అద్భుతమైనటువంటి వ్యక్తిత్వం, వరిష్ఠ సన్యాసి, రామకృష్ణ వారి సంఘ కార్యాన్ని, భారాన్ని సమర్థవంతంగా నోసినటువంటి వాళ్ళు. వారి జీవితాన్ని మనం ఈరోజు కొంత స్మరించుకున్నాం. ఇంకా ఎన్నో అద్భుతమైనటువంటి సందేశాలు, వారి జీవితం జరిగినటువంటి సంఘటనలు ఉన్నాయి. సంవత్సరానికి ఒకటేసారి ఒకే రోజు ఇలా స్మరించడం కాకుండా, మనం సాధ్యమైనంత ఎక్కువగా మనం ఆ గ్రంథాన్ని, ఇంగ్లీష్లో గాడ్లీవుడ్ విద్యం, చదువుతూ ఉంటే దైవంతో సహజీవనం. ఆ పుస్తకం చదువుతూ ఉంటే మనకి ఇంకా ఇంకా స్ఫూర్తి వీరి జీవితాల నుంచి లభిస్తుంది. ముఖ్యంగా ఆధ్యాత్మిక జీవితం గడుపుతున్నటువంటి వారికి, ముముక్షు మార్గంలో ఉన్నటువంటి వారికి, ఇలాగ చెప్పినట్లు వీరి జీవితాలు మనకి దారిదీపాలు, గొప్ప వెలుగునిస్తాయి. మనకి మార్గం స్పష్టంగా కనబడుతుంది, ఆధ్యాత్మిక మార్గం, మార్గం స్పష్టంగా కనబడుతుంది కాబట్టి మన ఆధ్యాత్మిక సందేహాలన్నీ తొలగిపోయినప్పుడు మనం సాధన ఇంకా తీవ్రతంగా చేసి మనం లక్ష్యాన్ని చేరుకోవడానికి, మోక్షాన్ని చేరుకోవడానికి అవకాశం ఉంటుంది. అలాంటి వరిష్ఠ సన్యాసి స్వామి సేదానంద మహారాజ్ వారి జీవితాన్ని కొంత స్మరించుకున్నాం. ఇంటికి వెళ్ళి మరొకసారి వారి జీవితాన్ని అధ్యయనం చేయండి, ఇంకా మీకు ఎక్కువ స్ఫూర్తి, ప్రేరణ వస్తుంది. హరి ఓం తత్సత్ శ్రీరామకృష్ణార్పణమస్తు.